మహాశయులకు నా హృదయపూర్వక నమస్కారాలు. నా పేరు సురేష్ స్వామి. నేను శ్రీశైలంలో ఉంటానండి. ఆయుర్వేద వైద్యుడిని. 30 సంవత్సరాల అనుభవం. ఇక మనోళ్ళు వచ్చి నా అనుభవాన్ని అడిగి కొన్ని తెలుసుకుంటామంటే వచ్చారు. నేను చెప్తున్నాను. ఈ ఆయుర్వేదం గురించి నిన్న మొన్నది కాకుండా 30 ఏళ్ళ అనుభవం ఉంది. నాకు 4 గురువులండి. ఒకరు ఏజిళ్ళ కామేశ్వరరావు గారు, విజయనగరం. ఒక ఆయన కాశీ భైరవ తీర్థల స్వాముల వారు, పాలకొండ. ఇంకొక ఆయన తిరుమల తిరుపతి దేవస్థానం ఎంప్లాయీస్, యానాది సూరయ్య గారు. ఇంకొక ఆయన కృష్ణమాచార్యులు, రాజమహేంద్రవరం. ఈ నలుగురు ఒక అనుగ్రహం, వాళ్ళు పెట్టిన విషయమేండి వైద్యం. 30 ఏళ్ళు నేను చేస్తున్నాను. చాలా బాగుంది. చాలామంది రోగాలు నయమైనాయి. అందరూ ప్రశంసలు అందుకున్నాను. ఇంతకు మునుపు కూడా ఒక 20 సంవత్సరాల క్రితం నా గురించి ఆర్టికల్ రాసినాయండి, మీరు చూసుకోవచ్చు. ఉదయం, డెక్కన్ క్రానికల్, ఆంధ్రభూమి, ఆంధ్రజ్యోతి. నేను చేసే వైద్యం గురించి చెప్పారండి. ఇప్పుడు మనవాళ్ళు వచ్చేది అడుగుతున్నారు. నా అనుభవం మీకు చెప్తున్నాను. నేను చాలా రోగాలకి నయం చేస్తానండి. ఏ రోగాలంటే చాలా ఇట్లుగా చేస్తాను. ఈ రోగాలు మీకు ఏ రోగం సమస్య ఉన్నా నాకు ఫోన్ చేసి అడిగితే నేను చెప్తాను. నేను అవుతుంది అంటే 100కి 100 పాళ్ళు అవుతుందండి. దీంట్లో ఏ తేడా లేదు. ఇక రెండోది, మనోళ్ళు అడిగారు మీ అనుభవం ప్రేక్షకులకు ఏమన్నా చెప్పండి అని. అయితే నావి కొన్ని మూలికల వైద్యాలతో పాటు కొన్ని పుటాల ప్రక్రియలు ఉన్నాయి. ఆ పుటాలు పెట్టే ప్రక్రియ మీరు ఎట్లాగో చేయలేరు అనుకోండి. పెద్ద మేము చేస్తాము. మామూలుగా దగ్గుకి పొంగించిన పటిక 10 గ్రాములు, 30 గ్రాములు కరక్కాయ పొడి బాగా నూరి, ఆ నూరేటప్పుడు ఒక 9 మిరియాలు వేయండి. 9 మిరియాలు వేసి నూరండి. ఉదయం నోట్లో వేసుకొని నీళ్ళు తాగండి, సాయంత్రం నీళ్ళు తాగండి. దగ్గు అనేది ఉదయం రాత్రి వేస్తే ఉదయాన్నే తగ్గిపోతుంది. ఇక జలుబు అనేది ఒక 2 రోజులకు తగ్గిపోతుంది. ఇది చాలు. ఆ జలుబు దగ్గు ఎట్లా రావాలంటే ఏదో పడని నీళ్ళు తాగటం, కూలింగ్ ఇట్లాంటి వీళ్ళకైతే మాత్రం తగ్గుతుందండి. అది జలుబు దగ్గులని ఎన్నో రకాలు ఉన్నాయి కదా. ఆహారం వల్ల వస్తుంది, తాగే నీళ్ళ వల్ల వస్తుంది. ఇదో మనవాళ్ళు ఊరు తిరుగుతుంది కదా, వీళ్ళకి కూడా వస్తుంది. అందుకని దానికి బాగా పనిచేస్తుంది. ఇదండి నా వైద్యం. ఇంకా మీకేమన్నా డౌట్లు ఉంటే ఫోన్ చేసి అడగండి, చెప్తాం. మాకు తెలిసినంతవరకు చెప్తాం. ఎందుకంటే కొంతమంది చెప్తారు మా ముత్తాతల వైద్యులు, మా తాతల వైద్యులు. నాకు అది లేదండి. మా వంశంలో ఎవరికి తేలుమని తెలియదండి. కాకపోతే నాకు 4 గురువులు. ఆ 4 మహాత్ములు, పెద్దవాళ్ళే. మరి ఏజిళ్ళ కామేశ్వర గారంటే మీరు వెంకటేశ్వర యూనివర్సిటీలో కనుక్కోండి, ఆయన ప్రొఫెసర్. ఆయన కాశీ భైరవ తీర్థల స్వాముల వారు. మరి పాలకొండలో కూడా ఆయన కనుక్కోండి. కాశీ నుంచి ఇప్పుడు వాళ్ళకి మాన్యాలు కూడా ఉన్నాయంట ఆయన. ఇక కృష్ణమాచార్యులు వారు, రాజమహేంద్రవరం, సద్బ్రాహ్మణుడు. ఇంకా వాళ్ళ గురించి చెప్పే పని లేదు కదండి. ఇక తిరుమల తిరుపతి దేవస్థానం ఎంప్లాయీ, ఉద్యోగి, యానాది సూరయ్య గారు. ఆయన చాలా మూలికలు నాకు చూపించాడు. నాకు అవసరమైన మూలికలు ఎక్కువ చూపించింది ఆయనేనండి. ఈ 4 ఒక ఆశీర్వాదంతోనే నేను వైద్యాన్ని 30 ఏళ్ళ నుంచి చేస్తున్నా. చాలామంది, కొన్ని లక్షల మంది గుర్తింపండి. అంటే ఒక్క జిల్లాలో ఎక్కువలేండి. మహబూబ్నగర్ జిల్లాలో ఎక్కువ మంది, తర్వాత మిగతా జిల్లాలో కొంత. ఇక రెండోది, ఒక్క రోజుకే 100 మందికి 200 మందికి అందించే వైద్యం కాదండి నాది. నెల మొత్తం మీద 20-25 మంది కంటే చాలా కష్టం నా వైద్యం అటువంటిది. నేను చెప్పింది విన్నందుకు మీకు అందరికీ హృదయపూర్వక నమస్కారాలు. మీకు ఏది అవసరమైనా ఫోన్ చేసి అడగండి, నేను చెప్తా. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.